ตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันไม่มีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ ศรัทธาญาติโยมตี้ได้ติดต๋ามฮับชมและฮับฟังกั๋นอยู่ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ สถานีมรดกธรรมของวัดวังสิงห์คำ เว็บไซต์สถานี 104 ธรรมะคลายเครียด ตลอดจ๋นของตางวัดฝายหิน และของศรัทธานาบุญตี้ได้เข้ามาแล้วก็กดแชร์ กดไลก์ สู่กลุ่มเปื้อนๆ ญาติธรรม เปื้อจะได้ฮับฟังสิ่งสาระดีๆ และเสียงธรรมะกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะมาปบมาปะกับทุกท่านเป๋นประจ๋ำทุกวัน ถ้าบ่มีหยังเปลี่ยนแปลง หรือสภาพร่างก๋ายหรือบ่ติดศาสนกิจใดๆ ก็มาปบมาปะกับทุกท่าน วันนี้อากาศสดชื่นแจ่มใส เริ่มจะมีหมอกมีเหมยตกลงมาแล้ว แต่เจ๊าออกไปต๋ามลานวัด ผ่อต๋ามป๋ายไม้ ผ่อไปตางนอก เป๋นเหมยเป๋นหมอกกุ้ม ก็บ่งบอกว่าเป๋นฤดูกาลแห่งความหนาวเย็นเข้ามาแล้ว อย่างตี้ได้บอกไป ตี้เปิ้นบอกว่าตั้งแต่วันตี้ 2 จะเข้าสู่ฤดูหนาวอย่างเป๋นทางก๋าน ก็คาดว่าคงจะเป๋นเช่นนั้น เริ่มจะเย็นๆ ลง ก็ขอหื้อทุกท่านเน่อ ได้ฮักษาสุขภาพร่างก๋าย และโดยเฉพาะแถมอันนึ่งก็คือ จะไปกาดตกเน่อ เมืองเจียงใหม่เฮายังติดท็อป 10 อยู่ นั่นก็คือยังติดอันดับ 1 เปิ้นอยู่ สถิติ 400 ป๋าย เกือบจะ 500 ขึ้นๆ ลงๆ ก็ยังเป๋นสถิติตี้น่าเป๋นห่วงอยู่ แล้วก็ประกอบกับโรคนี้คือโรคโควิดนี้ มันจะชอบอากาศเย็น ถ้าหน้าฮ้อนนี่บ่ปอเต้าใด ดังนั้นก็ด้วยความเป๋นห่วงเนาะ ก็ดูแลผ่อกวยสุขภาพร่างกายกั๋นตวย ก็วันนี้ก็ขอหื้อทุกท่านมีความสุข ความเจริญ ดำเนินกิจก๋านใดๆ ก็ขอหื้อสำริดสำเร็จผล เดินตางไปแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัยจากอุบัติเหตุเภทภัยอันตรายตวย วันนี้เป๋นวันแฮปปี้เบิร์ธเดย์ ครบรอบวันเกิดของปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานหล้า ดอยซิวเน่อ ตางรายก๋านเอฟซีก็ขอหื้อปี้หนานมีสุขภาพพลานามัยสมบูรณ์แข็งแรงตวย ก่อนตี้จะได้ตั๊กได้ตาย ได้อู้ได้จ๋า ก็ขอน้อมเจิญทุกท่านเข้าเฝ้าองค์พระผู้มีพระภาคเจ้าก่อน วันนี้เป๋นวันพระวันศีล วันพระวันศีลเดือนเกี่ยงดับ นะ วันพูกก็จะเดือนยี่ออกแล้ว เป๋นวันมหาอุโบสถศีล เจิญทุกท่านได้ไหว้พระนบธรรมเข้าเฝ้า แม่นแล้วกั๋นเนาะ วันนี้เดือนดับกะ หลงๆ ลืมๆ ละ เข้าเฝ้าพระพุทธเจ้า ไหว้พระฮับศีลกั๋นก่อน แล้วก็เดี๋ยวค่อยมาฟังน้ำฟังธรรมกั๋นก่อนเนาะ เจิญทุกท่าน ใผมีดอกไม้ธูปเตียนตี้ได้ตระได้เตรียมไว้ตั้งแต่ตะวา ก็ยื่นโยงองค์ก๋านตั้งจิตอธิษฐานเน่อ ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรมในโอกาสวันพระวันศีล ชำระจิตใจ๋หื้อสะอาดผ่องแผ้วแล้ว ต๋อนนี้ไปเจิญทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด เปื้อตี้จะได้ฮับสมาทานศีลข้อวัตรปฏิบัติ บางท่านก็อาจจะไปวัดไปวา หลายท่านหลายคนก็ไปฮับตี้วัด บางท่านตี้บ่ได้ไปวัดก็ฮับจากตุ๊ลุงหรือครูบาอาจ๋ารย์ วันนี้เกือบจะทุกรายก๋าน ก็จะมีก๋านไหว้พระนบธรรมกั๋น เจิญเน่อตั้งอกตั้งใจ๋สมาทานศีล ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสธะเย ก็ได้นำปาญาติโยมศรัทธานาบุญตังหลาย เข้าเฝ้าพระผู้มีพระภาคเจ้า และสมาทานศีลในโอกาสวันนี้ อันเป๋นวันพระวันศีล กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด น้อมถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา และเปื้อเป๋นสิริมังคละมงคลกับต๋นกับตั๋วตวย วันพระวันศีล มาชำระสะสางจิตใจ๋ ล้างส้วยจิตใจ๋ด้วยศีลด้วยธรรม อันไหนตี้มันหมักมันหมมไว้ก็ชำระสะสางออกไป โดยเฉพาะตั๋วกิเลสตัณหา ความโลภ ความโกรธ ความหลง โมโหโกธะ อะหยังต่างๆ ตี้มันแบกไว้ มันหนัก มันตุ๊กอกตุ๊กใจ๋ ก็ผ่อนคลายลง โป่งวางลงเหียพ่องเน่อ แป๋งจิตแป๋งใจ๋ หื้อใสสะอาด น้อมนำเอาหลักธรรมมาประพฤติปฏิบัติ เพราะเฮาแบกไว้เต้าใด วันนึ่งเฮาก็คงจะต้องแบกบ่ไหว ก็จะต้องป่อย ต้องโป่ง ต้องวางไป ดูแลสุขภาพร่างก๋ายจิตใจ๋เฮา หื้อมันควบคู่กั๋นไป จิตใจ๋เฮาเบิกบานแจ่มใส ก็จะมีผลกระทบมาเถิงสุขภาพก็สมบูรณ์แข็งแรง คราใดตี้จิตใจ๋เฮาขุ่นมัวหม่นหมอง อยู่ไหนก็กึ๊ด อยู่ไหนก็เครียดแต่เรื่องแต่ราวต่างๆ ก็จะส่งผลกระทบมาเถิงตางร่างก๋าย ก็จะทำหื้อเครียด นอนบ่หลับ กิ๋นข้าวกิ๋นน้ำบ่ลำบ่ลง สุดท้ายร่างก๋ายก็จะซูบผอม เมื่อเป๋นจานั้นก็จะเอาบ่ไหว ด้วยความเป๋นห่วง ขอหื้อทุกท่านทำใจ๋หื้อสบาย แล้วก็แยกแยะสิ่งต่างๆ ด้วยศีลด้วยธรรม เอาศีลเอาธรรมชำระล้างสะสางล้างซ่วยจิตใจ๋ เฮาก็จะได้ประสบแต่ความสุขเน่อ บ่มีใผตี้จะทำหื้อเฮาได้นอกจากตั๋วของเฮาเอง แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็เป๋นผู้ชี้แนะ เป๋นผู้บอกตาง ลูกศิษย์ลูกหามีพระเจ้าพระสงฆ์ก็นำเอากำสอนของป้อคือพระพุทธเจ้า มาย้ำมาเตือน มาชี้แนะชี้นำหื้อเฮาต้านตังหลายได้ประพฤติปฏิบัติ ส่วนจะสำเร็จสัมฤทธิ์ผลหรือไม่ อยู่ตี้ตั๋วของต้านตังหลาย อยู่ตี้ญาติโยมตังหลาย ถ้าเฮาฟังแล้ว โอ้ มันมีประโยชน์โล เอาไปกึ๊ดพิจารณาแล้ว เอาไปใจ๊ ทดลองใจ๊ แล้วก็ไตร่ตรองด้วยตั๋วของต้านเอง ก็จะฮู้ว่า โอ้ ธรรมะนี่มันมีประโยชน์นะนักโล หลักธรรมกำสอนนี่นักโล กู้เตื้อนี่เฮาฟังเข้าหูซ้ายออกหูขวา เฮาบ่ได้เอาไปปฏิบัติ จากนี้ไปลองทดลองผ่อ อย่างเพลงนั้นเฮาฟังม่วนมันก็ม่วน อย่างเพลงศีลห้านะ บ่ไปผิดลูกผิดเมียเปิ้น ได้ละ 5,000 จ้ะ ถ้ามันห้าข้อมันจะได้เต้าใด 25,000 ก็เหมือนเดียวกั๋นนะ ก้อยๆ ขยับผ่อ เอ วันนี้เฮามีความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ เฮาเป๋นเช่นนี้ มันเป๋นเพราะอะหยัง ลองใจ๊หลักอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค ตี้พระพุทธเจ้าเปิ้นได้ตรัสรู้นั่นน่ะ ตุ๊กข์มันเกิดจากอะหยัง หาสาเหตุของมัน ว่า เออ วันนี้มันตุ๊กข์ เฮามาตุ๊กข์ ตุ๊กข์ ตุ๊กข์ ตี้เฮาตุ๊กข์น่ะมันเพราะอะหยัง เตื้อบ่มีศีล บ่มีเงิน บ่มีคำ มันตุ๊กข์เพราะอะหยัง ก็เพราะเฮาอาจจะสุรุ่ยสุร่ายกา บ่เหมือนเปิ้นบอกหื้อกา เปิ้นหื้อเก็บหื้อเขี่ย เฮาบ่เก็บบ่เขี่ยกา ลองเอาไปใจ๊ดู ค้นหาสาเหตุมัน แล้วก็หาหนตาง สุดท้ายก็จะประสบความสำเร็จ ดังนั้นวันนี้ฝากไว้กับทุกท่านเน่อ ก่อนตี้จะฟังน้ำฟังธรรม ก็ขอตั๊กตายญาติโยมศรัทธาครูบาอาจ๋ารย์ตี้เข้ามาชมมาฟัง ทั้งจากตางหน้าจอเฟซบุ๊กกั๋นก่อน ส่วนปี้น้องตี้ฟังตางบ้าน ก็ก้อยฟังท้ายรายก๋านเนาะ เจริญปอนคุณโยมชนจันทร์ ซอนคำ ไหว้สาเจริญปอน ถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว เจริญปอนต้อนรับ คุณโยมสุภาพ ขันนา เจ้าหน้าตี้เรือนจ๋ำกลางจังหวัดเจียงใหม่ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ วันนี้แฮปปี้เบิร์ธเดย์เน่อ ตื่นเจ๊ามาคงจะยิ้ม วันนี้วันแฮปปี้เบิร์ธเดย์วันเกิดเปิ้น ถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูสิริวัชิโรภาส วัดสันป่าฝ้าย นิคมอุตสาหกรรมจังหวัดละปูน เจริญปอนต้อนรับป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ แล้วก็โยมตู่ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว คุณโยมจ้างซอ ยุทธนา หางดง เจริญปอนโยมปี้หมอมัทนา อำพันธ์ เจริญปอนคุณโยมยายเพลิน เปื้อนเกษตร ก่ำลังเข้าชม โยมแม่จันดีบอกว่ากราบไหว้สาต้านพระครู เพลงเพราะมาก นี่เหรอ มันก็เพราะกั๋นเนาะ ต้องจ่ายมานะ เพลงละ 20 ละ 20 จอมออมสินไว้เน่อ ใผฟังกี่เพลงต๋ามนั้น เจริญปอนโยมกาบแก้ว คำเปง เจริญปอนโยมแม่ครูเหรียญทอง จันที กราบไหว้สา เจริญปอนเน่อ โยมลักษณา เกตดี ไหว้สาเจ้าต้านพระครู เจริญปอน โยมปีอภิวรรณ กราบไหว้สาเจ้าตุ๊ลุง ตี้เมืองฝาง ฝนตกอยู่เจ้า โอ้โห เป๋นฝนสั่งฟ้ากั๋นแม่เนาะ เป๋นฝนสั่งฟ้า สั่งหลายห่าเนาะ ปี๋นี้นะ บ่าใดก็ เอ๊ะ ฝนสั่งฟ้า สั่งฟ้าก็ลงอยู่ แต่ตางในวังนี่ เจ๊านี้ฮู้สึกว่าเหมยลงแล้วเนาะ ก็คงจะมีอยู่ฝน แต่ก็คงจะบ่ปอนักละ เจริญปอนโยมอนุชน หลวงยศ ขอบคุณเนาะ เปิ้นปู๋จากลุ่ม ใส่จื้อสิบตำรวจโทชัยพิชิต หลวงยศ ตุ๊ลุงจัดก๋านแขวนหื้อเรียบร้อยแล้วเนาะ ขอบคุณอนุโมทนาบุญตวย โยมป้อเลี้ยงแม่เลี้ยงบอกว่ากราบไหว้สา วันนี้วันพระ เปิดเพลง ตื่นเถิดทัดพิชา นี่เดี๋ยวจะแต่งหื้อเนาะ เดี๋ยวจะแต่งหื้อ ตื่นเถิดทัดพิชา ได้เวลาไปวัดละหนาเนาะ ฮ้องลุก หื้อมาวัดไปละกะ มีในวิหารไปละบ่ฮู้ อันนี้ดังป้อเลี้ยงแซวแม่เลี้ยงมา เจริญปอนโยมสุปราณี รูมา คุณโยมทองคำ ทิวงศ์คำ โยมปี้จัญญา ฟองศักดิ์ ได้เข้ามาชมมาฟังเนาะ โยมปัทมา แจมโร โยมนวลสิริ หินเขียว แล้วก็ปิดท้ายโดยจรัญ สุทธา ได้เข้ามาติดต๋ามฮับชมในเฟซบุ๊ก ต๋อนนี้เปิ้นนักเนาะ แต่ตางหน้าไมค์บ่ปอใค่หลาย วันนี้จะไปหื้อก๋านเปิ้นเนาะ เอาละเนาะ เวลาก็ล่วงเลยไปนักแก ฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วก็เดี๋ยวก้อยมาตั๊กมาตาย ก้อยมาอู้มาจ๋ากั๋นตางหน้าไมค์แถมครั้งนึ่ง วันนี้มาต๋อนนี้ จะก่าข้างคำ ถ้าจะได้น็อกแล้วเนาะ สิแล้วก็บ่ได้จัดสักกำ สิแล้วติดงานสวดสะเดาะนพเคราะห์ ตี้วัดลอยเคราะห์ เป๋นเทปแตน วันนี้ดูตารางละ บ่มีในนี้ ปี้หนานจรัญจะมาปู๊น มะแลงปู๊นก่อน วันนี้คงจะได้น็อกละ ไอ้หงส์ตี้อยู่ตางหลังนี่ วันนี้ถ้าจะได้บินละ โชว์มานี่ 3 เดือนป๋ายแล้ว บ่ได้นับ บ่ได้น็อกเต้าบ่าเดี่ยว วันนี้ถ้าจะได้น็อกเนาะ วันนี้ก็เป๋นนาบุญทั้ง 96 วันนี้ เป๋นวันพฤหัส ตัดอยู่ แต่ 96 ได้ 1 ชั่วโมง 104 เฮา 2 ชั่วโมง ก็แล้วแต่จะฟังกั๋นเนาะ เจิญทุกท่านเนาะ ตั้งอกตั้งใจ๋ฟังธรรมเตสนา แมวโขนคำ ลำดับมาเถิงยังผูกถ้วนตี้ 12 หลังจากตี้โพธิสัตว์เจ้าจุมปูราชได้ไปปราบยักษ์ตี้จะกิ๋นเกสี สุดท้ายปราบได้แล้ว ยักษ์ก็ยอมสิโรราบกราบพระบาท โพธิสัตว์เจ้าก็หื้ออภัย แล้วก็พร่ำสอนยักษ์ว่าต่อนี้ไปหื้อเลิกเน่อ ไปเบียดเบียนจีวิตเปิ้น เลิกเหียเน่อ ยักษ์ก็ยอมฮับเอา แล้วก็ปฏิบัติศีลปฏิบัติธรรม พร้อมกั๋นนั้นก็มอบของวิเศษหื้อกับโพธิสัตว์เจ้าจุมปูราช อันเป๋นไม้เต๊าเก๊าจี้ต๋ายป๋ายจี้เป๋น มอบหื้อ เรื่องราวจะเป๋นจาใด นิมนต์และเจริญปอนเจิญทุกท่าน ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ เรื่องแมวโขนคำในผูกตี้ 12 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ยักโข นะเพ อุปัฏฐิตวา โพธิสัตตัง วันทิตวา อะหะกิง อัตถิง คันหาตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมอยู่ฟังธรรม จุ่งดาจ๋ำฟังต่อ อย่าหื้อขาดข้อบทใด กันว่ายักษ์ดงไพรอาจกล้าลงจากฟ้า เวหาก็รีบไปไหว้สาขาบไหว้ ซึ่งเจ้าหน่อไท้ทรงธรรม แล้วไขกำกล่าวถ้อยว่า ข้าแด่เจ้ายอดซอยบุญนา ฮ้องข้ามานั้นเล่า เอาว่าดูคนหนุ่มเฒ่าหญิงจาย มีหลามหลายบ่โหดนับล้านโกฏ ตวยมาประสงค์ได้จา จุ่งกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ ตี้นั้นหนอมุนี น้อยนาฏก็โอกาสขีญาว่า ดูราต้านยักขาเหย ผู้เฒ่า อันว่าไม้เต๊าวิเศษได้น้อมเกศยอถวาย เฮาสังกาหลายแต่เล่า ว่าไม้เต๊าอันนี้เอาเก๊าจี้คนต๋าย กันเอาไปจี้ใส่คนน้อยใหญ่ปิ๊กขึ้นมา เฮานี้นาใคร่ฮู้ดังมี จักมีดังอู้จาไข จุ่งเร็วไวเอาซากดูคนต๋ายจากเอามากอง เฮาจักลองจี้ผ่อหื้อแจ้งต่อสายต๋าแลนา ตี้นั้นยักษ์ป่าไม้ดงนาก็เอาดูกมาบ่ไร้ เอามาหอมไว้กองกั๋น หน่อจอมทันเจืองเจ้าก็เอาไม้เต๊าวิเศษยกขึ้นเหนือเกศอธิษฐานว่า แม่นสมปานแห่งข้าบ่ต่ำจ๊าหายหนี แม้นว่ามีแล้วโสดขอได้โผดเป๋นหมายหื้อคนตี้ต๋ายพรากนาปิ๊กฟื้นกว่าคืนมา กันหน่อปุทธากล่าวแล้วก็เอา ไม้เต๊าแก้วตังป๋ายรีบผันผายจี้ใส่ตี้ดูคนน้อยใหญ่กองกั๋น อัศจรรย์หลายหลากคนกล้าพรากต๋ายไป ก็เร็วไวปิ๊กฟื้นลุกนั่งขึ้นเจียรจา มีนำหนาหลายแหล่เต๋มจุแง่ดินแดน นับหลายแสนอันได้ต่างก็มาร้องไห้จอมกั๋น เหตุเขามันมวลหมู่ถ้วนหน้ากู้หญิงจาย ยินละอายเปิดหน้าย้อน บ่มีเสื้อผ้าวัตถา บ่ปอกกายาตั๋วเก่า จึงโศกเศร้าเคืองขี หน่อมุนีตี้ไวหันคนน้อยใหญ่หญิงจาย ร้องไห้หลายบ่เหือ ก็บังเกิดขุนนา จึงยอมือสา ตั้งเกล้าไหว้เต๊าเจ้าเมืองบน อินตาต๋นเจ้าฟ้า ว่าขออินดูข้าคนพาล สร้างสมปานบ่ขาดได้ไม้หมาดเคืองขี โผดคนโลกีหลายหลากอันต๋ายจากเมืองคน บ่มีวัตถาเสื้อผ้าได้ตุ๊กโศกกล้าเมาเวร ขอองค์อินทร์เป๋นเจ้าใจ๋บ่เศร้าเมตตา เอาวัตถามีอยู่ลงมาสู่เร็วปัน ยกยื่นปันอย่าจ๊าแก่คนโลกลา ยิ่งใจ๋แด่เต๊อะ ตัสมิงคเน สังกัสสะภาวัณัง อุณหากาลัง ทัสเสสิ ในกาละนั้นไส้ เตปะไท้เมืองบน คืออินตาต๋นเจ้าฟ้ากิ๋นแหล่งลาส่องสวรรค์ ก็เร็วปันขวาดฮู้ ย้อนตี้นั่งอยู่กระด้างต๋นเจ้าจ๊างเอราวัณ ก็รีบผายผัน บ่จ๊าผ่อลูกหล้ามนุษย์สา หันคนนานาน้อยใหญ่ ถ้วนหน้าไขว้ญิงจาย เดือดฮ้อนหลายเป๋นต้า บ่มีเสื้อผ้าวัตถา ขุนอินตาธิราชก็โอกาสไขกำ หื้อวิสุกรรมเต้าไท้มาอยู่ใก้บัดเดี่ยว แล้วจะเหลียวกล่าวจี๊ว่าบัดนี้ลูกหล้าคนถ้วนหน้าญิงจาย อันเขาต๋ายกล้าพราก จีวิตหากคืนมา ย้อนหน่อปุทธาบุญกว้าง มักใคร่สร้างสมปาน ตี้ก๋างหิมปานป่าไม้ คนน้อยใหญ่ญิงจาย เขายินละอายเปิดหน้า เจ้าจุ่งกว่าไปสู่ยังตี้อยู่โลกา เอาวัตถาผ้าผ่อนสบายต้อนผืนดี หื้อหน่อมุนีน้อยนาถ แล้วหื้อเนรมิตผาสาทขึ้นมาปันหลังสัมปติยัง พร่ำพร้อมยกยื่นน้อมยอตาน แถมประก๋านนึ่งไส้ จุ่งเนรมิตไว้เป๋นสลี ยังปุรีเวียงแก้ว กั๋นบัวระมวลแล้วจุอัน อันก้อยผายผันปิ๊กคืนสู่ยังตี้อยู่ของต๋นเต๊อะเน่อว่าอั้น ตี้นั้น วิสุกัมมัง ตัสมิง คะเน สาธุวัจจะนัง ราชา อาคันตวา เนรมิต อาหาริตวา สัมปะสัพพะสัมปติ ปะสะตัง สหัสสะเตววัฏฐานะ เอกปะกะเล สัมภาเร จัมปูระกุมาโร โพธิสัตโต ตัสมิง คะเน ในขณะนั้นไส้ เต้าบุญใหญ่วิสุกรรม กั๋นฮับกำเจ้าฟ้าต๋นบุญกล้าอินตา ก็เสด็จมาไหว้ว่องลงจากห้องเมืองบนสู่เมืองคนโลกใต้ ก๋างป่าไม้หิมปาน ตี้หน่อพระทรงญาณบุญกว้าง แล้วก็เนรมิตสร้างแป๋งเมือง ดูงามเรืองบ่โหดกว้าง 12 โยชน์เป๋นประมาณ มีต้นตะ มีต้นเป๊าตาลใหญ่หยาด เนรมิตผาสาทหอคำ งามหนานำบ่ไร้ ปันหลังได้ไขว้ดีหลี เครื่องใจ๊มีหลายแหล่ เสื้อผ้าแพรวัตถา เงินคำค่าหลายหลาก จ๊างม้าหากหลายลำ เจ้าต๋นงามผ่องแผ้ว เนรมิตแล้วจุอันอัน ก็รีบผายผันแต้มไว้หนังสือใส่ใบลาน แล้วเอาสารมีอยู่ แขวนไว้หิมแก้วกู่ประตู จะกั๋นเจ้าบุญจูอยู่ฟ้า หรือเตวบุตรกล้าบุญนำ ได้กระตำเมียนแล้วก็กราดแกล้วคืนสู่ยังตี้อยู่แห่งห้องบนเตศตองตาวติงสา ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนา วิเศษจาห้องเหตุธรรมเตสนา แมวขนคำ ลำดับมาเถิงผูกตี้ 12 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาในเรื่องของแมวโขนคำ ก็ลำดับมาเถิงยังผูกถ้วนตี้ 12 เรื่องราวในต๋อนนี้หลังจากตี้โพธิสัตว์เจ้าจุมปูราชได้ปราบยักษ์ จ๋นยักษ์ยอมสิโรราบป่ายก๊านไป แล้วก็ได้อบรมพร่ำสอนหื้อยักษ์เลิกจากนิสัยอันบ่ดี ไปเบียดไปเบียนเปิ้น หื้อปฏิบัติต๋นอยู่ในศีลกิ๋นในธรรม ยักษ์ก็น้อมนำเอากำสอนนั้นมาประพฤติปฏิบัติ แล้วก็ได้มอบถวายไม้เต๊าวิเศษ เก๊าจี๊ต๋าย ป๋ายจี๊เป๋น เอาหื้อยังจุมปูราช แล้วหลังจากนั้นโพธิสัตว์เจ้าจุมปูราชก็ใค่ทดลองผ่อโล ไม้เต๊าตี้ยักษ์เอาหื้อเนี่ย ใจ๊ได้หรือไม่ ก็บอกหื้อยักษ์เนี่ยไปขนเอากระดูกคนตี้ก๋องโก้ก๋องโกดตี้ยักษ์เกยกิ๋นนั่นน่ะ เอามา ยักษ์ก็แปลกใจ๋ เอ๊ะ จะหื้อเอา เฮาเอามานี่จาใด แต่ยักษ์ก็ไปเอามาหื้อ ขนมาหื้อก๋องอะ โพธิสัตว์เจ้าก็บอกว่า เฮาจะลองผ่อโล ไม้เต๊าตี้ต้านเอามอบถวายนี่ จะใจ๊ได้หรือไม่ จากนั้นจุมปูราชเจ้าก็เอาไม้เต๊ามา รำลึกนึกเถิงครูบาอาจ๋ารย์ คุณพระเจ้า พระธรรม พระสงฆ์ ปฏิบัติอย่างตี้ยักษ์บอก แล้วก็เอาไม้เต๊าอันนั้น เก๊าจี๊ต๋าย ป๋ายจี๊เป๋น เอาตังป๋ายจี๊เข้าไป ปรากฏว่ากระดูกตี้ก๋องโก้ก๋องโกดปิ๊กฟื้นขึ้นมา มีชีวิตชีวาเหมือนเก่าเหมือนเดิม แต่เตียวยองแยงยองแยง เพราะมันบ่ได้กิ๋นข้าวกิ๋นน้ำเมิน มีเสื้อมีผ้า โพธิสัตว์เจ้าก็ตั้งจิตอธิษฐาน เถิงเตปาอาฮักษ์เจ้า ด้วยบุญบารมีเปิ้นก็ส่งฮู้เล็งหัน องค์อมรินทร์พระอินทร์เจ้าฟ้าก็สั่งวิสุกรรมลงมา มาจ้วย จ้วยเอาเสื้อผ้ามาหื้อพ่อง อาหารก๋านกิ๋นหื้อพ่อง แล้วก็สั่งเนรมิต บรรณศาลา ห้องหอตี้อยู่ตี้อาศัย เปื้อตี้จะหื้อเขาเหล่านั้นได้อยู่อาศัย เรื่องราวนี้ต้านตังหลาย ถ้าเฮาจะมาถามว่าเก๊าจี๊ต๋าย ป๋ายจี๊เป๋น มันมีแต๊ก่อ ถ้าเป๋นแต๊ๆ แล้วก็คือมันเป๋นปุคคลาธิฐานธรรม เปิ้นฮ้องว่าเป๋นข้อคิดเปรียบเทียบ เก๊าจี๊ต๋าย ป๋ายจี๊เป๋น ก็เปรียบเสมือนคน คนเฮาเนี่ย เตียวดุ้มๆ เนี่ย ยังบ่ต๋ายเตื้อเนี่ย แต่ต๋ายทั้งเป๋น เพราะไปโดนกิเลสตัณหา หรือว่าไปนอกศีลนอกธรรม เล่นก๋านพนันขันต่ออย่างต่างๆ จ๋นหมดเนื้อประดาตั๋ว อันเนี้ย สุดท้ายมาแล้วได้ไปฮับเอาสิ่งตี้ดีก็คือหลักธรรมกำสอน ไปเจื้อฟังครูบาอาจ๋ารย์ตี้เปิ้นสอน เปิ้นชี้แนะชี้นำด้วยจิตเมตต๋า แล้วก็ก้อยๆ เอามาปฏิบัติ จากตี้หมดเนื้อประดาตั๋ว เมื่อเฮาปฏิบัติธรรม นำศีลนำธรรมมาใจ๊ ข้อคิดปฏิบัติดีๆ ก็จะนำปาเฮาก้อยๆ มีทรัพย์สินสลิงคารปิ๊กฟื้นขึ้นมา เมื่อฟื้นขึ้นมาแล้ว ความเป๋นอยู่ของเฮาก็จะดีขึ้น เก๊าจี๊ต๋ายมา ป๋ายจี๊เป๋นก็คือหลักธรรมะนี่แหละ ถ้าเฮาไปฟังกำอันธพาล ไปฟังกำคนตี้ยุยงปลุกปั่นไปตางตี้บ่ดี อันนั้นคือเก๊าจี๊ต๋าย ต๋ายแน่นอน ป๋ายจี๊เป๋นก็คือตังป๋ายเฮาฮู้มาได้ละ เออ โห กูหลงตางไปแล้วลูก เดินตางผิดลูก ตุ๊เจ้าเปิ้นก็บอก ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิตเปิ้นก็บอก กูบ่เจื้อลูก ต๋อนนี้ไปกูจะลองเจื้อปู้นลูก ตี้เปิ้นบอกเอามาปฏิบัติ อันเนี้ย เก๊าจี๊ต๋าย ป๋ายจี๊เป๋น โอ้ ถ้าเป๋นไม้เต๊าอันมีแต๊ ปะโต๊ะโฮงยาบ่มี บ่มีใผต๋าย อันตุ๊ลุงได้สักอันนี่บอกมอกกั๋นนะ ป้อเลี้ยงเนาะ โฮงแล้วโวยเนาะ ใผต๋ายปุ๊บลากมาปั๊บ ตุ๊ลุงเอาไม้เต๊าจี๊ปิ๊กขึ้นปึ้งเลยนะ ปะโต๊ะโต๊ะโต๊ะ มาถ้ามอกกฐินมอก 100 200 นี่เขาบ่ฮอมแล้วกำนั้นนะ ตุ๊ลุงจะเอาเท่าไหร่ อันเนี้ยคือหลักธรรม น้อมนำไปคิดพิจารณาเนาะ เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก้อยฟังกั๋นต่อไปว่าเรื่องราวของแมวขนคำจะเป๋นจาใด ติดต๋ามฮับฟังกั๋น ก็ฝากไว้อย่างเงี้ย ต้องปฏิบัติต๋ามศีลต๋ามธรรม ตุ๊เจ้าก็บอกหื้อ แต่ผู้ปฏิบัติคือญาติโยม ถ้าญาติโยมปฏิบัติก็จะได้ไป ถ้าบ่ปฏิบัติก็จะอั้นนะ ฟังๆ ไป ตี้แล้วตี้ยังมาอยู่ตี้ก๋านปฏิบัติ ก็ฝากกับทุกท่านตวย วันนี้ก่อนตี้จะได้ตั๊กได้ตาย อู้จ๋าประสานนามัย ต๋อนนี้โยมปี้ตาวดอยสุเตพ แม่เลี้ยงดอยสุเตพ หันอันต้าน สท. ส่งมาหื้อวันตี้ 6 ปะกั๋น แต่ยังบ่ฮู้บ่หันสักอย่างเตื้อเน่อ เปิ้นฮ้องหยังก่อ หนังสือก็ยังไม่เห็น ใบนิมนต์ก็ยังไม่เห็น แต่หันก้ารายก๋าน เปิ้นจะมีหยังบ่ฮู้เน่อ ฝากไว้ตวย ปี้อ้ายดำรงว่าใดเนี่ย วันตี้ 14 วันตี้ 14 นี้ขอหวยจะไปออกก่อนเน่อ เป๋นจาใด หมายถึงอะไร หวยยังออกวันตี้ 14 ก็เดี๋ยวโทรเข้ามาเอากั๋นเน่อ ถ้ามีอันใด ปี้อ้ายดำรงจะเข้ามาก้า ถ้าจะใดก็ฝากไว้อย่างตี้ตุ๊ลุงได้บอกเน่อ มาตานกฐินหื้อป้ออุ๊ยหม่อนตวย วันนี้ขอบคุณอนุโมทนาบุญกับโยมเจ้าภาพตี้ร่วมทำบุญปู๋จากรมเพิ่มเติมจากตะวา มีสิบตำรวจโทชัยพิชิต หลวงยศ หนึ่งแก่น แม่ศรีจันทร์ คำปัน หัวหน้าคณะลิเก สมานชัย นาฏศิลป์ หัวหลิม สามแก่น แม่จำนง เขื่อนคุ้ม สามแก่น ป้อทองสุข แม่เดือนฉาย อินตะฟอง แม่ฤทธิ์ ตันแสนป้อ ปะตึง อันนี้ร่วมกฐินไว้หัวของแม่เดือนบุญ ตะวาบอกตุ๊ลุงก็เลยจดเนี่ย แล้วก็แม่เรือนบุญ ปิยะจันทร์ 300 บาท แม่อุด คิดชัย กอกหม่น ปู๋จากรม สามแก่นเน่อ แล้วก็นอกจากนั้นก็มีญาติโยมจากตางนาแสง จากตางนาแสงลำปาง โดยป้อถาวร โยมป้อถาวร พิริยะ ได้แจ้งเข้ามา มีญาติโยมตางนาแสงร่วมโมทนาบุญตวย เดี๋ยวก่อนเน่อ ขออนุญาตได้ประกาศรายจื้อรายนามตะวา ขอบคุณอนุโมทนาบุญเน่อ ป้อหลวงสมพงษ์ วงศ์ฤทธิ์ ป้อหลวงบ้านหมู่ 6 เฮานี่ บ้านวังสิงห์คำ ป้อบ้านก็ร่วมทำบุญกฐิน 2,000 บาท โยมป้อถาวร แม่ลัน พิริยะ 500 บาท โยมป้อชวนหรือป้อส่วน แม่ศรีนวล ธรรมจักร 300 บาท แม่ผ่องศรี ชัยบุตร 200 บาท แม่ฟอง แสงสอน 100 บาท นายประจบ กิตติยมงคล 100 บาท แม่มาลี พาหา 60 บาท แม่จันดี ปัญญา 100 บาท ป้อเล็ก แม่จันแสงสอน 100 บาท ป้อคำ ปิ่นแก้วนา 100 บาท แม่ชิม เตปิน 100 บาท แล้วก็นายจำรัด นางแสงจันทร์ วิริยะ 100 บาท นี้สายบุญมาจากตางโยมป้อถาวร โยมแม่หลั่น พิริยะ จากนาแสง จังหวัดลำปางหนา ได้แจ้งเข้ามาว่าญาติธรรม FC ตางนาแสง ลำปาง อันนี้ก็เกยมาทำบุญกั๋นมา 10 กว่าปี๋แล้วเนาะ วันเกิดวันหยังตุ๊ลุง ป้อถาวร พร้อมครอบครัวญาติปี้น้องมาตลอด แต่ว่าได้โอนปัจจัยเข้ามาร่วมทำบุญต๋ามรายจื้อตี้ตุ๊ลุงได้ประกาศอนุโมทนาไป แล้วก็มีโยมเรืออากาศตรีกิจจา ทวีศักดิ์ ร่วมโมทนาบุญตวย 200 บาท สาธุอนุโมทนาบุญเน่อ เอาละเนาะ เวลาน้อยลง น้อยลง ก็จะได้อู้จ๋าประสานามัย เพื่อญาติธรรมญาติโยมจะร่วมอู้จ๋าโมทนาบุญอย่างตวยกา ก็จะได้โทรศัพท์เข้ามาร่วมกั๋นเน่อ ใผจะโมทนาบุญอันใด ต๋อนนี้เปิดหน้าไมค์อู้จ๋าตั๊กตาย ประมาณวันนี้หื้อเวลานักหน่อยอ๋อ 8 นาที มันจะไปออกั๋นใก้เวลาจะหมดปู้นเน่อ เดี๋ยวไปเบียดเวลาเปิ้น เอาเข้ามาได้เน่อ ใผจะอู้ตวยตุ๊ลุง 081 783 6540 อ้าว เข้ามาได้ ฟังอยู่ตี้ไหน จ๊อกใด แจ้งใด ตังใด จะให้ก๋ำลังใจ๋กั๋นยามเจ๊า เข้ามาได้ เจริญปอน ป้อเลี้ยงธนวัฒน์ ครับ แม่เลี้ยงรอก็เดี๋ยว อ้าว ว่า ต้านเจ้าแม่เลี้ยงก็โทรเข้ามา แล้วนะ ตึ๊ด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 เข้ามานี่ละ ตื่นเถิดแปมไว้ ดวงใจของพี่ ทัศน์ทิชาของพี่เนาะ อันแหละ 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 วันนี้วันศีลเนอะ วันนี้วันศีล ดีใจ๋ได้ใค่หัวยามเจ๊า เหมยก็ลง หมอกก็ลง สาธุ บุญฮักษา สาธุ จื่น อ่ะ ละได้ยินแล้วนะ ทัศน์พิชา ตื่นเถิด ทำใบดวงใจของพี่มาวัดเนอะ สาธุโยม วันนี้ถ้ายิ้มกะ เปิ้นปอ เปิ้นมอบเพลงฮะ อ้าว นมัสการ ฟังอยู่เด้อ ฟังอยู่บนวิหาร แล้วป้อเลี้ยงฮ้องเพลงฟังได้ยินหรือยัง ได้ยินแล้ว อันนี้ก็มอบหื้อป้อเลี้ยงเหมือนกั๋นนะกะ มัน ฮะ มอบไปยัง เจ้า ฮ้องเพลงแหละ มอบเพลงหื้อเหมือนกั๋นนะกะ อ๋อ บ่ฮ้อง บ่อู้ฮ้องบ่จ้างเจ้า สาธุ นมัสการ ฟังอยู่เด้อ เป๋นก๋ำลังใจ๋อยู่บนวิหารนี่เจ้า สาธุ อนุโมทนา ป้อเลี้ยงฮ้องมอบเพลงหื้อแม่เลี้ยงวันนี้ เฒ่า ถ้ายิ้มแฉ่ง บ่ได้กิ๋นข้าวแล้ววันเนี้ย ใจ๋ดี อ้าว ป้อหลวงวิน ว่าใด เอ้า เจริญปอน ชัดเจนดี ฟังอยู่เด้อ สาธุ อนุโมทนาเด้อ ครับ สาธุ ขอบคุณครับ สาธุครับ ป้อหลวงวิน ป้อหลวงวินจากเวียงป่าเป้า ป้อบุญธรรมอะ หายแซบเนอะ ตังเวียงป่าเป้าลิงก์อยู่ก่อ ได้ยินชัดกับบ่ชัดมีอยู่ก่อ ล่ำหะได้ยินแล้วบ่าเดี่ยว โยมป้อบุญธรรม สังคำฟั่น จากเวียงป่าเป้า ถ้าฟังอยู่ก็โทรเข้ามา วันนี้ป้อเลี้ยงมอบเพลงหื้อแม่เลี้ยง แม่เลี้ยงบ่ฉัน บ่กิ๋นข้าวแล้วตวย วันนี้วันศีลตวย ได้ยินนะ ตื่นเถิดซำไว ทัศน์พิชาของพี่ อย่า กี้เปิ้นบอกว่าหยังก่อ เดี๋ยวจะแต่งหื้อใหม่ อ้าว เข้ามาเด้อ ใผฟังอยู่ตี้ไหนตางใด อู้กั๋นหนัว ใค่หัวกั๋นม่วนยามเจ๊า ต๊ายรายก๋านสัก 3-4-5 นาที ก็เปื้อความสุขของจีวิต ตื่นเจ๊ามายิ้ม ทำจิตใจ๋หื้อเบิกบาน ต้อนฮับหน้าหนาว วันตี้ 14 พฤศจิกายน 2564 มีนัดปบปะกั๋นตี้ในวังเด้อ ใผจะมาก็มาเด้อ บ่ได้มาจะฮ่วมบุญตวย โดยตางออนไลน์ก็เมตต๋า เด็กหญิงจันทร์คำ แสงบุญ ฟังอยู่เด้อเจ้า อุ้ย ฟังตลอดอะ ตึงได้ไปไหน อุ้ย ลุกมา อุ้ย ก็เปิดฟังละ อุ้ย ฟังก่อเจ้า ฟังก่อเจ้า เพราะอุ้ยไปไหนบ่ได้ อุ้ยก็อยู่บ้านฟังตุ๊ลุงอะ หอมกั๋นทำเหีย 3 บาทเนาะ ฟังไว้ตั๋วอันตุ๊ลุงยองมาละ ฟังกู้ต๋นกู้องค์อะ แต่อุ้ยบ่ได้ใส่กั๋นทำสักองค์เนาะ ใส่แล้วเจ้า ใส่แล้ว สาธุเด้อ อุ้ยเน้อ เจ้า เจริญปอน วันนี้ฟังเพลงก็รอย อะหยัง สวรรค์บ้านนา อันตี้จะขอเพลงอะ บ่ขอเตื้อ ไปขอเตื้อ บ่หื้อเตื้อเพลงอะ สตางค์ก็บ่จ้าหื้อ เปิ้นเอาเพลง 20 บาทก่อน อุ้ย บ่ใจ้หื้อ เพลงหยัง จะขอฟังเพลงหยัง แล้วก็ไอ้โลกนี้คือละคร ก็เปิดหื้อ วันนั้นก็เปิดโล บ่ได้ เปิดละ อุ้ย หื้อฟัง หื้อหมอนึ่งข้าวก่ะ โลกนี้คือละคร บทบาทบางตอน อย่า หื้อตุ๊ลุงฮ้องฟังบ่ เอาร้อยเดียวเต้านั้นน่ะ เอาละ เอา เดี๋ยวเปิดหื้อเด้อ ใส่ไปเลย 100 สาธุ ก้าอุ้ยหม่อนอู้ตุ๊ลุงนะ อุ้ยหม่อนอายุยืนไปจะนักนะ เสี่ยวเล่นพ่อง แต่พ่อง หื้อฟังเพลงโลกนี้คือโรงละครนะ ของใผอะ ชลินทร์ นันทนาคร กั๋นหยังก็ลืมไปละ อ้าว สายต่อไป อ้าว โยมป้อถาวร บ่าใดได้ยินแล้วเนาะ ประกาศแล้วเด้อ ครับ ครับ ได้ฟังแล้ว ครูดีใจ๋ ใจ๋ ใจ๋ สาธุ เก็บมาแหมเด้อ ใผจะฮ้อมก็เก็บมาแหม ครับ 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 มาเรื่อยๆ หื้อได้ ลำปางก็ได้สักแสนก็เอาละ ครับ ครับ เดี๋ยววันตี้ 1 ก็บ่ถูกตี้ เอาแบบนั้นนะ ใก้เข้ามาละ เหมือนหื้อไปละ แต่ต้องผ่านตุ๊ลุงก่อนเน้อ สาธุ อนุโมทนา โยมป้อถาวร รอถูกรางวัลตี้ 1 ก่อน อ่ะ ก็ต้องข้ามตุ๊ลุงไปก่อนเนาะ ถ้าตุ๊ลุงถูกแล้วก็ไปทำบุญ ตุ๊ลุงบ่จะเล่นหวย บ่าเล่นบ่ได้ อ้าว สายต่อไป 0817836540 ตางเฟซบุ๊กต๋อนนี้จอดอยู่ตี้ปี้อ้ายดำรง มูลศรีอยู่ ใผจะเข้ามาตางเฟซบุ๊กก็เข้ามาเน้อ คอมเมนต์เข้ามาได้ ก็วันนี้ได้จัดตึง ได้พยายามจะหื้อญาติธรรมเฮาได้ ฮับฟัง เปิ้นฮ้องหยัง ใหม่ก็เอา เก่าก็บ่ละ เตสน์ตึงธรรมเมืองตวย แล้วก็สรุปหื้อฟัง ฝากสาระข้อคิด แล้วก็มีสายบุญมาฝาก ก็สุดแล้วแต่ จะร่วมบุญกุศลตวยก็ได้ บ่ฮ่วมก็ได้ ต๋ามจิตต๋ามใจ๋ บุญคือความสุขใจ๋ สิ่งใดๆ ตี้เฮาทำแล้วมีความสุขใจ๋ ทำไป สุขใจ๋เฮา บ่เดือดร้อนเปิ้นตวยนะ บ่ใจ้ตั๋วเก่าสุขใจ๋แล้วเดือดร้อนเปิ้น อี้นี่ก็ใช้ไม่ได้ จะต้องสุขใจ๋เฮา สุขใจ๋เปิ้น มีประโยชน์ แก่ครอบครัว แก่ประเทศชาติบ้านเมือง แก่พระศาสนา อันนั้นแหละคือสิ่งตี้ดี อย่างโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชาทำตลอดเนี่ย เปิ้นทำแล้วเปิ้นสุขใจ๋ตวย เป๋นประโยชน์กับพระศาสนา วัดวาราม ประเทศชาติตวย อันนี้คือบุญกุศล อ้าว ว่าจะได้ หลุดไปแล้วเน่อ เข้ามาใหม่เน่อ สุมาเต๊อะ มันหลุด ของใผนะตะเกีย 081-783-6540 เข้ามาใหม่ สั่งไปเต้าตี้เฮาทำได้ บ่ไปฝืน เปิ้นทำดี เฮาก็โมทนาสาธุ ถ้ามีก๋ำลังทรัพย์ เฮาจะฮ่วมสนับสนุนก็ฮ่วมไป เฮาบ่มี ยกมือโมทนา มุทิตาสักการะ ชื่นชมยินดีตี้เปิ้นทำได้ บ่ใจ้ไปตำหนิติฉินกั๋น อันนี้ใจ๊บ่ได้ เจริญปอน ว่าจะได้เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ แม่ทา สาธุ อนุโมทนา สาธุกับแม่ทา บุญฮักษาเน่อ เจ้า สาธุ เอา โยมแม่จันดี วิสุทธินันท์ นมัสการ เจริญปอนแม่ ฮะ ท่านพระครู อันวัดเจดีย์ซองมาฝากอันนั้นเน่อ กี่หมื่น 20,000 กีบ ดีแล้วเหรอ เปิ้นตึงขึ้น เปิ้นเป๋น FC ตลอดนี่ ทุกวัน แต่จัดกฐินหื้อเหมาะ ทีแรกว่าบ่เอาละเนาะ จัดวันตี้ เวลา 19 อีกอะ วันนี้เต็งเหรอ อ๋อเลย ได้ยินกับเดี๋ยวเนี่ย ถ้าบ่จัดก็โย่งขโยงมาวางสีคำเป๊ะ เป๋นเจ้าภาพใหญ่เลย แต่งโฮงครัวอลังการขนาด หันในเว็บละ ไปเล่าขวัญเปิ้นน่ะ เปิ้นฟังอยู่นี่นะ ฟังเนี่ยประกาศเยอะๆ อะ ว่าเปิ้นเปิดเว็บ เปิ้นเปิดในอันนี้เหรอ เปิ้นยังอยู่ในอะหยังก็ ในเฟซบุ๊กอยู่นะ เล่าขวัญมันย้อนหลังได้ยินหมดเน่อ ไปดูย้อนหลังออกหั้นหมด หมู่เน่อ ไปเคลียร์กับคนเดียวเน่อ เคลียร์ได้อยู่ เคลียร์ได้อยู่ สาธุ อนุโมทนา เจริญปอนเน่อ ขอบคุณโยมแม่จันดี บุญเน่อ ไปเคลียร์กั๋นเน่อ พระครูคนเดียวเน่อ ก็อู้กั๋นหัว ใค่หัวกั๋นม่วน แซวกั๋นเล่นพ่อง ก็กราบขอบพระคุณ บารมีต้านเจ้าเน่อ จันท่านพระครูสถิต เจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจ้าคณะตำบลแม่แฝก โอ้ เปิ้นแป๋งกุฏิ สวรรค์จะปาป้อเลี้ยงแม่เลี้ยงไปแอ่วผ่อ แม่จันดี อันบอกว่าม่วนนะ เปิ้นแป๋งส่วนตั๋ว บ่ใจ้ส่วนตั๋ว คือเปิ้นแป๋งบ่ใหญ่ ใหญ่อยู่เต๊อะ ขยายไปติ๊กๆ เปิ้นว่าเจดีย์แม่ครัว เงินปอใส่ล้อลากเล่นเนี่ย ได้ร่วมโมทนาบุญฝากมาตังโยมแม่จันดี วิสุทธินันท์ 2,000 บาท สาธุ กราบขอบพระคุณบารมีธรรมต้านเจ้าเน่อ เอาละเนาะ วันนี้เวลาหมด หมดเวลา ช่วงนี้จะเลยตลอดเน่อ ต้องขอประทานอภัยกับต้านผู้อำนวยก๋านตวย มันติดพัน จะออกก่อนก็เลย มันจะมาค่อนต๋าย เอาละ วันนี้เวลาหมด หมดเวลา นำรายก๋านจากครูบาอาจ๋ารย์ต้านเจ้า สาธุชนญาติโยมทุกท่านไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ